기친 나라 두루 따라 띠리 띠르 끝은 나라 띠리 따라 뚜루 뚜루. 키친이요? 기친. 주방이요? 주방에서 뭐 하는데요? 기친 나라 두루 따라 띠리 띠르. 뚜루 달아도 있어요 거기 안에? 기친 나라 두루 따라 낑낑 낑낑? 낑낑 노래? 낑낑이다 낑낑. 기친 나라 두루 따라 낑낑. 너 이거 빨래 내가 한 거 맞지? 아니야 이거 내가 했어. 여긴 좁아서 금방 나올 거야. 먹었어. 뭐라고? 지기. 와. 지기네. 바지 왜 이럼? 많이 좋네. 아니 그거는 숯불일 때. 진짜 맛있겠다. 이거는 너무 뭐지? 이거는 제가 한 애호박찌개입니다. 나 고춧가루가 있었잖아요. 나 냄새 진짜 오랜다. 화질이 왜 있다고죠? 몇개 주셨어요? 여기 그쪽이 타. 진짜 선명해. 여기 닦으니까. 와사비 안 먹어야지. 왜 갖고 왔어? 와사비 이따가 지주해주면 먹자. 뭐 넣지? 아니야 오빠 회심해. 부장님해. 근데 너무 와 찐득찐득 해줬다. 응. 뭐야? 응. 짜작. 눈부셔. 맛있어? 아또 기울였어? 야. 이 시저 너무나. 라이스페이버가 뜨겁잖아. 번호. 근데 그걸 못 잡아. 이건 내 거 할게 일단. 케찹을 왜 떼어? 얘를 좀 대놔야겠다. 이 새끼. 너무. 사장님 접어도 되지 않아요? 너무. 여보세요? 네네. 네. 좀 찍어줄래? 이게 맞나요? 얘는 아직 안 익었는데 끝에. 소금은 익히지 않았어? 괜찮은 건가요?
못 접어 이거. 너무 작아. 라이스피스 좀 큰 거 샀어야 되는데. 이거 작은 거 샀어. 된 거 같은데? 이게 왜인가? 점프하면 될 것 같나 보네. 지금. 어이구 나갔다. 올라가. 지금 경기 사이에 자꾸 기대요. 왜 얼마큼 나왔는데? 그러니까 오늘 먹었어야 돼. 버린다? 응. 국물 좀 안 넣어도 돼? 그냥 안 하지. 여기가 좀 그래 좀 됐겠지. 지금 이거 완전 마늘 치킨이야? 치킨이야? 응. 새우치킨. 좀 쳐야겠다. 근데 나는 얘를 여기로 옮겨야 될 것 같은데? 자, 봐봐. 옮겨. 뭐 이쪽 잠깐 봐봐. 오빠 기다려봐. 나 이쪽 살짝 봐봐, 승현아. 기다려봐. 빼봐. 이번 시간 삼겹살 시장 이거 하면 되겠다. 뭐? 여기다 얘로. 맞아. 그게 왜 자꾸 나? 오, 괜찮은 거 맞아? 막으면 내려 있다가 여기다 빼내겠어요. 여기다가. 분명히 있어서 그런가 봐. 여기다 가면. 그냥 하나 더 칠까? 먹을 때? 응? 응. 짜장면. 그래? 됐어. 그냥 다 떨어지고 난리 났네. 아 이거 먹으면 형님 못 먹을 것 같은데.
원래 일어나는 거라니까. 어? 안 돼. 뭐라고? 왜? 콧구멍? 콧구멍 왜 찍어? 콧구멍 왜 찍어? 콧구멍? 주무세요? 저기 주무세요? 잠들었어. 그냥 아까부터 했어. 이게 뭐지? 뭔데 아직? 중간에 파티. 중간에 파티. 영상? 왜? 뭐야? 이제 뭐 찍을래? 포기할 수 있대. 너 와사비 잘 먹잖아 근데. 유튜브에 올릴 거예요. 에어요? 와 진짜 와사비 맛이야. 진짜 와사비 감사합니다. 와 진짜 매워. 맛이 있어? 감사합니다. 매워. 여기 매운데? 네. 감사합니다. 매운데? 솔직히 말해 무슨 맛이야? 진짜 매워 와사비 맛이야 완전. 아 근데 맵다. 진짜 매워 여보. 내려오고 있지? 손으로 빼 손으로. 됐다. 우와 달아달아 이거 봐 달아달아 밝은 달아 이거 보세요? 응.